హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ టమాటా రేట్ అప్డేటింగ్ ఛానల్. గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఇప్పుడు వచ్చేసరికి ఢిల్లీ మార్కెట్లో ఈరోజు టమాటా రేట్ అనేది టాప్ ధర ఎంత పడిందో తెలుసుకుందాం. అలాగే ఢిల్లీ మార్కెట్కి అయితే ఈరోజు ఎక్కడి నుంచి ఎన్ని వెహికల్స్ వచ్చాయో కూడా చూద్దాము. ఇంకా వర్షం వివరాలు కూడా తెలుసుకుందాం, రెయిన్ అప్డేట్ గురించి. ఇటు నార్త్ సైడ్ అయితే ఎక్కడెక్కడ వర్షాలు పడుతున్నాయో కూడా చూద్దాము. ఫస్ట్ అయితే ఈరోజు ఢిల్లీ మార్కెట్కి అయితే ఎన్ని వెహికల్స్ వచ్చాయో తెలుసుకుందాము. ఇంక ఈరోజైతే ఢిల్లీ మార్కెట్కి అయితే 25 వెహికల్స్ అయితే వచ్చాయి, 25 వెహికల్స్ అయితే వచ్చాయి. మన సైడ్ నుంచి అయితే 7 వెహికల్స్ వచ్చాయి, 7 వెహికల్స్ అయితే వచ్చాయి మన సైడ్ నుంచి. ఇంకా మహారాష్ట్ర నుంచి అయితే ఎక్కువగా వచ్చాయి మిగిలినవన్నీ. ఇంక ఈరోజు ఓవరాల్గా చూసుకుంటే మన సైడ్ నుంచి కానీ మహారాష్ట్ర నుంచి కానీ ఓవరాల్గా వచ్చేసరికి మార్కెట్కి అయితే 25 వెహికల్స్ వచ్చాయి, 25 వెహికల్స్ అయితే వచ్చాయి. ఇంకా వర్షం వివరాలలోకి వస్తే నార్త్ సైడ్ అయితే ఎక్కువగా పడుతున్నాయి. ఒక 2-3 రోజుల నుంచి అయితే భారీ వర్షాలు అయితే పడుతున్నాయి. ఇంకా ఎక్కడెక్కడ వర్షాలు పడుతున్నాయని తెలుసుకుందాము. ఉత్తరప్రదేశ్, ఢిల్లీ, ఛత్తీస్గఢ్, మహారాష్ట్ర, హర్యానా ఇంకా మిగతా ఏరియాల్లో కూడా వర్షాలు అయితే పడుతున్నాయి. ఇంక ఈ భారీ వర్షాలు పడటం వల్ల నిన్నైతే స్కూళ్ళకు కూడా సెలవు ఇచ్చారు. అటు నార్త్ సైడ్ అయితే ఢిల్లీలో అయితే ఇంకా స్కూళ్ళకు బంద్ ఇచ్చే అంత భారీ వర్షాలు అయితే పడుతున్నాయి. ఫుల్ ట్రాఫిక్ అయితే ఉంటుంది. ఇంకా ఏం ట్రాఫిక్ ఉంటుంది, వర్షం పడటం వల్ల అసలుకి ఎటు కదలటానికి అయితే లేకపోతుంది అటు సైడ్ అయితే. ఇంకా స్కూళ్ళకు కూడా సెలవు ఇచ్చారంటే అర్థం చేసుకోండి, అంత భారీ వర్షం అయితే పడుతుంది నార్త్ సైడ్ అయితే. ఇక మన సైడ్ కూడా పడుతున్నాయి. విజయనగరం, శ్రీకాకుళం, విశాఖపట్నం మిగతా ఏరియాల్లో కూడా కొద్దిగా వర్షాలు అనేవి పడతానే ఉంటున్నాయి మన సైడ్ కూడా. ఇంక ఈ వర్షం పడటం వల్ల కొద్దిగా రేట్లు కూడా డౌన్ అవుతున్నాయి. అంటే ఎక్స్పోర్టింగ్ అనేది లేదు కదా, వర్షం లేకపోతే కొంచెం ఎక్స్పోర్టింగ్ అనేది స్టార్ట్ అవుతుంది. అటు రావడానికైనా ఇటు రావడానికైనా ఎక్స్పోర్టింగ్ స్టార్ట్ అయితే కొద్దిగా రేట్లు పెరిగే అవకాశం కూడా ఉంటుంది. ఓకే ఫ్రెండ్స్, చూసారు కదా, మెయిన్ రీజన్ వచ్చేసరికి వర్షం ఎఫెక్ట్ వల్ల ఎక్స్పోర్టింగ్ అనేది తక్కువగా అవుతుంది. ఓకే ఫ్రెండ్స్, ఇప్పుడు చూద్దాము ఈరోజైతే ఢిల్లీ మార్కెట్కి అయితే ఈ టమాటా రేట్ అనేది టాప్ రేట్ ఎంత పడిందో తెలుసుకుందాము. మహారాష్ట్ర నుంచి వచ్చిన కాయలు అయితే 25 కేజీల బాక్స్, 25 కేజీ బాక్స్ 300 రూపాయల నుంచి 600 రూపాయల వరకు తీసుకున్నారు. 300 రూపీస్ నుండి 600 రూపీస్ వరకు అయితే తీసుకున్నారు. ఈరోజు మహారాష్ట్ర నుంచి వచ్చిన కాయలు టాప్ అండ్ టాప్ రేట్ అయితే 600 రూపాయలు, 600 రూపీస్. ఇంకా మన సైడ్ నుంచి వచ్చిన కాయలు అయితే 25 కేజీల బాక్స్, 25 కేజీ బాక్స్ 700 రూపాయల నుండి 800 రూపాయల వరకు తీసుకున్నారు. 700 రూపీస్ నుండి 800 రూపీస్ వరకు అయితే తీసుకున్నారు. ఈరోజు ఢిల్లీ మార్కెట్ టాప్ అండ్ టాప్ రేటు కూడా మన సైడ్ నుంచి వచ్చిన కాయలే టాప్ రేటు 800 రూపాయలు, 800 రూపీస్ ఈరోజైతే. ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మన ఛానల్ కంటిన్యూగా ఫాలో అవుతుండండి. థ్యాంక్స్ ఫర్ వాచింగ్.